봄의 길을 걷다가 만화 주인공 아톰의 머리 모양처럼 이상한 잎을 가진 나무 보신 적 있으신가요? 그 나무 바로 백합나무입니다. 목백합 튤립나무라고도 불립니다. 공식적 이름은 백합나무, 하지만 꽃은 백합이 아닙니다. 학명은 리리오덴드론 튤립피페라입니다. 튤립 같은 꽃이 피는 나무입니다. 정말 신기하죠? 꽃은 5월에서 6월, 가지 끝에 조용히 피어납니다. 꽃잎은 6개로 이루어져 있습니다. 색은 연한 녹황색입니다. 안쪽에는 주황빛 무늬가 있습니다. 멀리서는 잘 안 보이지만 가까이 보면 정말 아름답습니다. 하지만 진짜 특징은 따로 있습니다. 바로 이 잎입니다. 잎끝이 V자로 갈라진 독특한 모양, 마치 나비 넥타이 같기도 하고 아톰 머리 같기도 합니다. 한번 보면 절대 잊히지 않는 모습입니다. 이 나무는 최대 40m까지 자라는 아주 큰 나무입니다. 주변 경관을 압도하는 랜드마크 나무입니다. 곱게 뻗은 모습은 숲의 귀족이라 불립니다. 성장도 빨라서 도시 가로수로도 많이 쓰입니다. 가을이 되면 잎은 노랗게 물들고 길 전체가 황금빛으로 변합니다. 서울에서는 연세대학교 백량로가 가장 유명하고 청남대, 수리산, 진천에서도 멋진 숲길을 만날 수 있습니다. 다음에 길을 걷다가 이 잎을 발견하신다면 그 나무는 백합나무입니다. 오늘도 자연과 함께하는 채널 꽃과 나무였습니다. 구독과 좋아요 부탁드립니다.